যে যেখানো আছইন, সবরে আমরা ধন্যবাদ জানাইরাম এবং লগে থাকার লাগি আমন্ত্রণ জানাইরাম আমরার ভিডিও দেখার লাগি। আপনারা জানইন সিলেটর মূল কিছু পয়েন্টগুলা বা পরিচিত কিছু পয়েন্টগুলা আমরা মাঝে মাঝে তুলিয়া দেই আমরার প্রবাসী ভাই বন্ধু যারা আছইন তারার লাগি। আমরা এখন যে ভিডিওটা দিরাম আপনারা দেখরা সিলেট কেন্দ্রীয় বাস টার্মিনাল এলাকা, দক্ষিণ সুরমা, কদমতলী, হুমায়ুন ডিসি চত্বরর আশপাশ এলাকা থাকি আমরা দিরাম, যেখানো কয়েকটা পয়েন্ট আছে ওখান থাকি। এই যেটা দেখাইরাম, bus terminal road Kadamtali, এবং আমরার ওপাশে আছে শাহজালাল ব্রিজ পয়েন্ট এলাকা। আপনারা এক নজরে দেখতা পারবা, আমরা দেখাইরাম, লগে থাকউক্কা। আমরা একটু ঘুরি ঘুরি দেখাইলিমু আপনারারে। আমরার প্রবাসী ভাই বন্ধু অকল অনেকটা আনন্দিত অইন এগুলা দেখাইলে। সিলেটর অবনতি উন্নতি বুঝা যায়। রাস্তাঘাট কত সুন্দর অইছে, অনেক বড় অইছে এবং আরও কাজ চলের। এবং আপনারা জানইন, গতকালকে যে নিউজ আইছে সিলেট wifi, free wifi আওতাধীন সিলেট, বাংলাদেশর মধ্যে সিলেট সিটি কর্পোরেশন পয়লা অইবো। আপনারা এটা হয়তো হুনছইন বা জানইন, না জানলেও আমরা জানাইয়া দিরাম। তো আশা করি আমরার সিলেট উন্নতি অর, সিলেটর যে শহর সুন্দর অর, রাস্তাঘাট সুন্দর অর, পয়েন্টগুলা সুন্দর অর। আমরা হুমায়ুন ডিসি চত্বর থাকি আপনারারে এই ভিডিওটা দিরাম। আপনারা দেখি অনেকটা আনন্দিত অইরা, অইবা, শেয়ার করউক্কা, সবরে দেখার সুযোগ করি দেউক্কা। এই যে রাস্তা বিশাল বড় অইছে, রাস্তার পয়েন্ট বড় অইছে এবং সুন্দর সুন্দর বিল্ডিং ভবন অইছে। হোটেল আলী প্লাজা, আপনারা দেখইন কত সুন্দর একটা ভবন অইছে, এটা কিন্তু আগে আছিল না। হোটেল ঢাকা প্যালেস, এরপরে এই যে ভবনগুলা অইছে আপনারা দেখরা, এটা অইলো গি ব্রিজ, শাহজালাল ব্রিজ যেটা উপশহরর দিকে গেছে, সে যে ব্রিজ, ও ব্রিজ। আমরা পয়েন্টর এখানো এক, দুই, তিন, চাইর, চাইরটা পয়েন্টর মুখ আছে। কদমতলী এবং উপশহরর ব্রিজর রাস্তার মুখ ও দেখাইলাম। আমরা আপনারারে দেখাইমু ফেঞ্চুগঞ্জি রাস্তার মুখ। ও দেউক্কা, ফেঞ্চুগঞ্জি রাস্তার মুখ, ফেঞ্চুগঞ্জ যাওয়ার লাগি বা ও সাইডর মানুষ অপেক্ষা কররা। দেখরানি আপনারা, দেখরানি? দেউক্কা, এই পয়েন্টর অবস্থা দেউক্কা আপনারা। ও যে ও নিচে গাড়ি যার, এটা বিয়ানীবাজারি গাড়ি বা লামিয়া যার। ও জাগা দেখরা, এটা নুয়া গাড়ি লামের। কিলা লাগের আপনারা দেউক্কা দৃশ্যটা, বিকালকুর দৃশ্য এবং সিলেটর নগরীর মানুষর অবস্থা এবং পরিস্থিতি আমরা আপনারার গেছে উপস্থাপন কররাম। ফেঞ্চুগঞ্জ রোড। আশা করি আপনারা শেয়ার করবা, আপনারার মতামত কমেন্ট বক্সো লিখবা, সবরে দেখার লাগি সুযোগ করিয়া দিবা। আর যদিও হুমায়ুন ডিসি চত্বর আগে অনেক সুন্দর আছিল, কিন্তু হুমায়ুন ডিসি চত্বর সম্ভবত কাজ অইবো, অনেকটা ভাঙ্গা পড়ি গেছে, আপনারা দেখরা। কাজর যে কাজ করা অইছিল, কাজটা যত্ন করা অইছে না, যার ফলে এটা নষ্ট অই গেছে। আমরা আশা কররাম সংশ্লিষ্ট দায়িত্বশীল তারা এটা গুরুত্ব সহকারে দেখবা। অইলো ফেঞ্চুগঞ্জি রোড, ফেঞ্চুগঞ্জি রোড দিয়া যে গাড়িগুলা যায়। মগলাবাজার শিববাড়ি অইয়া ফেঞ্চুগঞ্জি রোড এটা। আর এই রোড দিয়া বাইপাস রোড, তেলিব্রিজ, আব্দুস সামাদ আজাদ পয়েন্ট, আপনারা জানইন যে তেলিব্রিজ, ও রোড দিয়া যায়। আবার যেটা আবার ব্রিজ আছে রেল লাইনর উপরে দিয়া, আপনারা দেউক্কা, ও যায়। আমরা চাইরটা রাস্তা এখানো, বিশাল পয়েন্ট আমরা আপনারারে দেখানির চেষ্টা করছি। আশা করি আপনারা আনন্দিত অইছইন। আপনারার মতামত আমরার কমেন্ট বক্সো লেখবা। সিলেটের ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আপনারারে এই সমস্ত ভিডিও দেখানির লাগি। ও ধারাবাহিকতায় আজকে দেখাইলাম, আগামীতেও দেখানির চেষ্টা করমু। সর্বশেষ হুমায়ুন ডিসি চত্বরর অবস্থা এবং পরিস্থিতি আমরা দেখাইলাই। ও দেউক্কা, এখানকার অবস্থা তেমন ভালা নায়, ময়লা আবর্জনা ফালানি অই গেছে। এটা আসলে গুরুত্ব দেওয়া দরকার। এখানো লেখা অইছে ইসলামী যুব আন্দোলন এবং নেম প্লেট যেটা আছে, এটার মাঝেও পোস্টার মারা। আর এগুর যে সাইডর যে রেলিং আছে, এটাও ভাঙ্গা ফালানি অই গেছে, অনেকে ভাঙ্গি লিছে মনে হয়। তো এই বিষয়টাও আপনারা আপনারার মতামত লেখবা। যদিও মাননীয় মেয়র মহোদয় সিলেটর প্রত্যেকটা পয়েন্টর যে পয়েন্টগুলারে সুন্দর করার লাগি বিভিন্নভাবে প্রতীক দিয়া বিভিন্ন পয়েন্ট বানাইরা, এই পয়েন্টর বিষয়টা আসলে কিলা দেখরা জানলাম না। তো আমরা আশা করমু দেশে বিদেশে যে যেখানো আছইন সব ভালা থাকতা, সুস্থ থাকতা, নিরাপদে থাকবা, সামাজিক দূরত্ব মেনটেন রাখবা। যেহেতু বাংলাদেশো করোনা আবার বাড়া শুরু অই গেছে শীত আওয়ার লগে লগে, মোটামুটি সরকারও যথেষ্ট পরিমাণ মানুষরে সতর্ক করার লাগি বিভিন্নভাবে সতর্ক কররা। আমরাও আমরার চ্যানেলর মাধ্যমে সবসময় সতর্ক করার চেষ্টা করিয়ার। আমরা সবসময় একটা কথা কই আপনারারে যে আপনে ভালা থাকউক্কা, দেশরে ভালা রাখউক্কা, আপনে ভালা থাকউক্কা, আমরারে ভালা রাখউক্কা, এবং অন্যায়কারীরে ঘৃণা করউক্কা, অন্যায়র প্রতিবাদ করউক্কা। আমরার এই স্লোগানটা আপনারা সবে মনো রাখবা এবং ইনশাআল্লাহ আপনারাও এই বিষয়টা সবরে কইবা। আমরা নিজে থাকি সচেতন থাকতাম। আমরা বিদায় নিলাম কি? যারা আইছইন সবরে কৃতজ্ঞতা জানাইরাম, কমেন্ট করউক্কা, কমেন্ট করউক্কা, শেয়ার করউক্কা, লাইক দেউক্কা, আর আপনার মতামত লেখউক্কা, আমরা ওটাও চাইরাম। ভিডিওটা কিলা লাগছে আপনে একটু কইলে আমরা খুশি অইমু। জানা নেই, এই যে সিলেটর রাস্তাঘাট কত বড় অইছে, কত সুন্দর অইছে। পুরাদি রেল স্টেশন যাইতা পারবা, সিলেট রেল স্টেশন ও রোড দিয়া। আল্লাহ হাফেজ।